องของถวายของหญิงสาวคนนั้น หญิงสาวได้ปูลาดผ้าสะอาดถวายข้าวยาคูและผลมะม่วง ด้วยความปีติยินดี จากนั้นจึงตั้งจิตอุทิศนี้ไปหื้อป้อตี้ล่วงลับไปแล้ว ทุกคนคิดว่าผลบุญจากข้าวมะม่วงมื้อนี้จะส่งผลหื้อคนป้อตี้ก๋ายเป๋นเปรตเฝ้าทรัพย์นั้นได้หรือไม่เนาะ จะไปเถิงเปิ้น ทันทีตี้เธออุทิศบุญไปหื้อ ปาฏิหาริย์ก็เกิดขึ้น ศรัทธา บิดาหรือว่าอี่ป้อตี้เป๋นเปรตนั้นได้ฮับบุญนั้นเต็มๆ จากตี้ต้องทนทุกข์ทรมานอยู่ในตภพเปรตวิสัยนั้น ก็พลันได้ทิพยสมบัติชุดใหญ่นะ ชุดใหญ่ มีทั้งสวนมะม่วงนะ มะม่วงทิพย์ตี้ออกผลตลอดปี๋ มีวิมานหลังงาม มีสระบัวตี้น้ำใสเย็นชื่นใจ๋ แล้วก็มีต้นกัลปพฤกษ์เกิดขึ้นตรงนั้นเลย เรียกว่าเปลี่ยนภพภูมิได้อย่างสิ้นเชิงนะ ภพภูมิตี้อยู่นั้นลำบาก พอได้ทำบุญ ลูกสาวได้ทำบุญกับพระพุทธเจ้า อุทิศบุญไปหื้อเปิ้น ก็ปรากฏว่าบุญนั้นก็ได้เกิดแก่ บุญนั้นได้เป๋นผลส่งไปหื้อเปรตผู้เป๋นป้อนั้นนะ ได้ป๊นจากอัตภาพความเป๋นเปรต เปรตก็เลยเล่าเรื่องความภูมิใจ๋ว่าได้มาจากผลตี้ลูกสาวแสนดีถวายข้าวยาคูและมะม่วงสุกแด่พระพุทธเจ้านั้นเอง ป้อค้ากลุ่มนึ่งนะ บังเอิญเดินทางผ่านมาพักแรมแถวๆ นั้นพอ เปรตตี้เป๋นคุณป้อของลูกสาวเศรษฐีคนนี้นะ ก็ปาหมู่เปื้อนนะ ตี้เป๋นป้อค้าเนี่ย เดินตางไปผ่อเปรตวิมานของตั๋วเอง โชว์วิมานของตั๋วเองและสวนมะม่วงหื้อพวกป้อค้าได้ดู พวกป้อค้าได้หันอย่างอั้นก็ตกใจ๋ ศรัทธา ถามว่าไปทำอะหยังมา เถิงได้สมบัติอลังก๋านอย่างนี้ ต๋อนตี้ต้านเป๋นคนนั้นต้านได้ทำบุญอะหยัง เปรตต๋นนี้ก็บอกว่า ข้าพเจ้าบ่ได้ทำบุญอะหยังนักเลยต้าน แต่บังเอิญว่าลูกสาวนี้นะ เขากึ๊ดเถิงข้าพเจ้าตี้ต๋ายไปแล้ว ได้ทำบุญอุทิศไปหา ได้เอาข้าวมัทุปายาส มะม่วงสุก ทำอย่างประณีต ใส่ถาดทองคำไปถวายพระพุทธเจ้า จึงเป๋นเหตุหื้อข้าพเจ้าได้สมบัตินี้เกิดขึ้นกับข้าพเจ้า จากนั้นเปรตผู้ตี้เป๋นป้อค้าก็ได้ชี้จุดตี้ซ่อนเงิน 500 กหาปณะไว้ แล้วบอกว่า ต้านป้อค้าได้เอาเกิ่ง มอบหื้อต้านเกิ่งนึ่ง แบ่งกั๋นคนละเกิ่งนะ อีกเกิ่งนึ่งฝากไปหื้อลูกสาวของเฮาตวย เพื่อหื้อเธอเอาไปปลดหนี้และจะได้อยู่สุขสบายเสียที ป้อก๊าก็เป๋นเปื้อนกั๋นก็ซื่อสัตย์ศรัทธาฮับเอาก้าจ้างไปเกิ่งนึ่ง 500 กหาปณะ แบ่งกั๋นคนเกิ่งก็ 250 กหาปณะ เหลือก็ไปหื้อกับลูกสาว พวกป้อก๊านั้นฮักษาสัญญาเป๋นอย่างดี พอกลับเถิงเมือง ก็นำเงินนั้นไปหื้อกับหญิงสาว หญิงสาวตี้ไปเป๋นลูก เรียกว่าไปเป๋นลูกเลี้ยงของเศรษฐีแล้ว ก็เอาเงิน เธอก็จัดก๋านเอาเงินนี้ไปใจ๊หนี้หื้อป้อเศรษฐี 100 กหาปณะตี้ป้อเธอกู้ยืมไป ส่วนตี้เหลือก็ยกหื้อป้อบุญธรรมทั้งหมดเลย เพราะสำนึกในบุญคุณ ข้าวแดงแก๋งฮ้อนตี้ป้อเศรษฐีเปิ้นเลี้ยงดูดูแลและเมตต๋าต่อเธอ โอ้ ป้อบุญธรรมหันความกตัญญูนิสัยของลูกบุญธรรมคนนี้ ก็ได้บอกว่า ลูกเหย ต๋อนนี้อยู่กับป้อ เป๋นป้อเป๋นลูกกั๋นแล้ว เงินตี้ป้อเศรษฐียืมไปเอามา ป้อฮับได้อยู่ เพราะเป๋นเงินตี้หยิบยืมไป แม้จะเปิ้นจะต๋ายไปแล้ว เปิ้นก็ซื่อสัตย์ยังเอามาคืน อันนี้ป้อฮับได้อยู่ แต่ส่วนเงินตี้เป๋นส่วนของลูกตี้ลูกมอบหื้อป้อนั้น บ่หันควรตี้จะฮับของลูก เป๋นเงินตี้ป้อของลูกนั้นเปิ้นฝากมาหื้อลูก ฉะนั้นลูกก็จงเอาคืนไปเต๊อะนะ ป้อเอาหื้อลูกทั้งหมดนี่แหละนะ บอกหื้อเก็บไว้เป๋นทุนชีวิต ต่อมานะ ก็หันความประพฤติของลูกคนนี้ดี แล้วก็ลูกตั๋วก็เองก็มีลูกบ่าว เขาก็เข้ากั๋นได้ดีศรัทธา ถ้อยทีถ้อยอาศัยดูแลกั๋น ฮ้องมาถามว่าลูกตึงสองบ่าเดี่ยวนี้จะเป๋นอย่างใด ถ้าหากอี่น้องจะหื้อไปอยู่ตี้อื่น ป้อก็เป๋นห่วงเขาบ่ฮักลูก ลูกจะว่าอย่างใด ถ้าป้อจะจัดก๋านแต่งงานแต่งก๋านหื้อสู่เขาตึงสองนี้แน่ แน่ ต้านเศรษฐีก็อู้ม่วนใส่เนาะ ผู้เป๋นลูกสาวบุญธรรมก็หน้าแดงนะ บ่าอ้ายผู้เป๋นลูกบ่าวก็ยิ้มเหลี่ยมปุเหลี่ยม ยิ้มปุเหลี่ยม ยิ้มอย่างใดศรัทธา ยิ้มแบบอมยิ้มอะเนาะ เออ ถ้าอี่ป้อว่าจาใดผมก็ว่าอย่างอั้นน่ะ เอล่ะ อี่น้องก็ว่าแล้วแต่ปี้อ้ายก่ะ ปี้อ้ายหันว่าน้องเป๋นคนดี น้องก็ยินดีจะเป๋นภรรยาดูแลปี้อ้ายเป๋นอย่างดี นั่น ศรัทธาทุกอย่างลงตั๋วก็ได้จัดก๋านแต่งก๋านแต่งงานหื้อลูกชายคนโตกับลูกสาวบุญธรรม ก๋ายเป๋นลูกสะใภ้ของตั๋วเอง เลื่อนขั้นจากเด็กกำพร้ามาเป๋นลูกบุญธรรม แล้วมาเป๋นสะใภ้ใหญ่ประจ๋ำบ้านนั้นไปเลย วันเวลาผ่านไปผ่านไป เธอก็ได้มีความเป๋นใหญ่ในครอบครัว เดียดูแลสามี ดูแลป้อแม่สามีเป๋นอย่างดี ต่อมาเธอก็มีลูกตี้น่ารักนะ วันนึ่งขณะก๋ำลังเล่นกับลูก เธอก็รำพึงเถิงข้อคิดข้อธรรม ตี้สิ่งตี้เกิดขึ้นกับตั๋วเองว่า โอ้ นี่ ดูเต๊อะผลของก๋านผู้หื้อ และความสำรวมข่มใจ๋ มันส่งผลดีจริงๆ จากคนตี้เคยเป๋นเพียงผู้อาศัยเปิ้นอยู่ บัดนี้ได้เป๋นเถิงนายหญิงของบ้าน นางก็รำพึงเถิงบุญของตั๋วเอง พระพุทธองค์ทรงทราบโดยพระญาณของพระองค์ว่าหญิงสาวคนนี้มีบารมีแก่กล้าแล้วนะ อินทรีย์แก่กล้า ตี้พร้อมแล้วตี้จะหันยังธรรมของพระพุทธเจ้านะ ได้บรรลุธรรม จึงเปล่งพระรัศมีเหมือนกับมาปรากฏอยู่ต่อหน้าของนาง แล้วก็ตรัสสอนธรรมะเรื่องก๋านไม่ประมาทและก๋านบ่ยึดติดในความรักความชังและเรื่องของสุขและก็ทุกข์ มันเป๋นอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างบนโลกใบนี้ บ่ควรแก่ก๋านยึดมั่นถือมั่น คนเฮาจะอยู่โดยกรรมนะ กรรมคือเครื่องนำปาสัตว์มาเกิด กรรมคือเครื่องตี้ทำหื้อคนเป๋นอย่างใดก็อยู่ตี้กรรมก๋านกระทำของตนเอง ได้สอนนางไป พอสิ้นสุดคำสอน หญิงสาวคนนี้ก็มีดวงต๋าหันธรรม บรรลุเป๋นพระโสดาบันศรัทธาในทันทีเลย วันรุ่งขึ้นเธอจึงจัดก๋านตั้งโรงทานถวายแด่พระสงฆ์ โดยมีพระพุทธเจ้าเป๋นประธาน แล้วก็กราบทูลเรื่องราวทั้งหมดหื้อพระพุทธองค์ฟังนะ เรื่องนี้ศรัทธาก็จบลงอย่างสมบูรณ์แบบ พระพุทธองค์ได้นำเรื่องราวของเธอนั้นไปเตสนาสอนประชาชนต่อ ทำหื้อมหาชนได้รับประโยชน์และแง่คิดดีๆ ในก๋านนำไปใช้ในชีวิตมากมาย คนเฮาศรัทธาญาติโยม เรื่องนี้สอนหื้อเฮาฮู้ว่า ความกตัญญูและก๋านทำความดีด้วยใจ๋บริสุทธิ์ย่อมส่งผลสะท้อนกลับมาปกป้องเฮาเสมอ ศรัทธาญาติโยม ผู้หญิงคนนี้ได้ดีเพราะความกตัญญู เศรษฐีนะ ตี้ตกอับนั้นก็ไปทำมาค้าขาย ได้สตางค์มาก็หวังจะเอามาคืนเปิ้น อันนี้เป๋นความดีอย่างนึ่งของลูกหนี้นะ ลูกหนี้บางคนบ่าเดี่ยวนี้ โอ้ เนาะ ศรัทธา บ่ต้องอู้เถิงต๋ายแล้ว ต๋ายแล้วก็จบเลย ขณะมีชีวิตอยู่ยังบ่ยอมใจ๊หนี้นะ ต๋ายไปแล้วก็บ่ฮู้เรื่องแล้ว แต่เศรษฐีคนนั้นตี้ต๋ายไปนี้ ศรัทธาก็ยังกึ๊ดเถิงหนี้ตี้ตั๋วเองนั้นได้ติดกับต้านเศรษฐีผู้เป๋นเปื้อน เอาตังค์ไปซ่อนไว้ จ้างเขาเอามาคืนหื้อแบ่งเกิ่งนึ่งนะ โอ้โธ่ คนตี้ไปปะใส่ก็บอมได้เนาะ เออ ได้เกิ่งนึ่ง แต่ว่าเปิ้นก็ฮักษาสัญญา คนสมัยก่อนมีความซื่อสัตย์เนาะ ดีกว่าคนสมัยนี้เยอะ ก็เอาไปคืน พอเอาไปคืนก็เป๋นประโยชน์นะ ก๋านแสดงออกของลูกสะใภ้ตี้ทำต่อป้อสามี ทำหื้อป้อสามีวางใจ๋ ก็คือมีความกตัญญูกตเวทีต่อป้อผู้ล่วงลับ ทำบุญไปหื้อป้อ แหนมบ่ปอได้สตางค์มานั้นนะ ก็เอามาคืน ทั้งๆ ตี้บ่จ๋ำเป๋นต้องหื้อป้อเศรษฐีก็ได้ แต่นางว่านางบ่จ๋ำเป๋นต้องใจ๊หยัง อยู่กับป้อเศรษฐีได้รับความสุข ได้รับความอบอุ่นแล้ว เอาตังค์หื้อป้อดีกว่า เอี้ย นะ มันก็เลยผูกใจ๋กั๋นได้ ศรัทธา แต่สุดท้ายเนาะ เรื่องนี้ก็จบลงด้วยนางผู้นี้ ผู้ตี้มีบารมีแต่ก่อนเก่า บารมีแก่กล้า ได้บรรลุเป๋นพระโสดาบัน พระโสดาบันเข้าสู่กระแสธรรม จะเป๋นอริยบุคคลตี้สูงขึ้นไปเรื่อยๆ พระโสดา พระสกทาคา พระอนาคา แล้วก็พระอรหันต์ในตี้สุดเนาะ บ่ต้องเวียนว่ายตกไปตี้ต่ำนะ ไปสู่อบาย อบายนรกเปรตวิสัยอีกแล้ว จะมุ่งเข้าไปสู่สวรรค์เป๋นมนุษย์ แล้วก็บรรลุธรรมสูงๆ ขึ้นไปในตี้สุด ศรัทธา เอาละ อู้ไปอู้มาก็เถิงเวลาตี้จะเปิดสายหื้อศรัทธาญาติโยม ได้โทรเข้ามาอู้มาจ๋ากั๋นสักเล็กน้อย เหลือเวลาแหมประมาณสัก 8-9 นาทีเนาะ ก็โทรมาได้เนาะ นะ ระหว่างตี้รอศรัทธาโทรมา ขออนุญาตทวนประกาศตี้ศรัทธาญาติโยมเปิ้นทยอยฮอมเรื่องของปูน เรื่องของอันกระเบื้องเนาะ ศรัทธา มีนายสง่า วงศ์น้ำนองนะ ฮอมมา ฮอมปูนมาหนึ่งกล่องนะ บ้านหนองห้า แม่บุญนาค วงศ์น้ำนอง ก็หนึ่งกล่อง 150 บาท แม่บัวเจน จันทบ ฮอมมาหนึ่งกล่อง 150 บาท แม่ตุ่นแก้ว มโน หนึ่งกล่อง 150 บาท แม่บัวคลี่ ทับโป ก็ฮอมมาหนึ่งกล่อง 150 บาท แม่ยายแก้ว แก้ว ฮอมมาสองกล่อง 300 บาทนะ และแม่คำแปง ป้อแปง แม่คำแปง หน่อแก้วนะ บ้านจูดนะ 200 บาท ฮอมกระเบื้องมา ป้อจำรวย แม่ถนอม นามวงศ์ ก็ฮอมมาหนึ่งกล่อง แล้วก็ก๋าน้ำก๋าไฟ 100 และถวายส่วนตั๋วแหม 100 แม่ทองคำ ชัยวรรณ บ้านกาดเนาะ ฮอมปูนมา 150 บาท แม่ทองสาย กองวงนะ บ้านโป่งใต้ ก็ฮอมมาแหม 100 แม่บัวลอย โป่งเทพ โป่งใต้ ก็ 150 บาทนะ หนึ่งกล่อง แม่บัวเร ชัยอุด โป่งใต้ ก็หนึ่งกล่อง 150 บาท ป้อศรีโรจน์ แม่ประพิน หน่อแก้ว ก็ฮอมกระเบื้องมาแหม 200 บาทนะ แล้วมีคุณโยมแม่ใส สิทธิวงศ์เนาะ อันนี้ฝากท่านอาจารย์พระมหาบวรวิทย์ ท่านพระครูมา ท่านพระครูศรีปวรกิจนะ มา 200 บาทนะ ต๋อนตี้อันดำหัวครูบาอาจ๋ารย์เนาะ ดำหัวตวย แล้วก็อันฮอมสถานี แล้วก็ฮอมดำหัวตึงสองท่าน 200 บาท เป๋น 400 บาท จากบ้านฝายน้อย แม่พลอย วงศ์ปะละนะ ฮอมทุกอย่างนะ ตี้เป๋นวัสดุอุปกรณ์ในก๋านทำสำนักงาน 500 บาท นายพงษ์พัฒน์นะ นางจินตนา แสนปินตา 200 บาท พงศักดิ์ นางคำสุข แสนปินตา 200 บาทนะ ศรัทธา แม่ครูสุภา ป้อบุญจบนะ เยาวละออง 150 บาท นางมายุรา อภิวงศ์ ธนสิริ 200 บาท สมจิต อินทวิจิตร กระเบื้อง 150 บาท แล้วก็แม่บุญสาย ปวงคำ พร้อมครอบครัว ปูน 100 บาท เอ้า เจริญปอน แม่ฟองจันทร์ เจ้า ตรงนี้แบบหลับแล้วเจ้า หลับละ ชัดเจนดีละ เออ เจ้า ตะกี้ฝนตกเจ้า โอ้ย เจ้า แม่ เจ้า ฝนตกหนักตวย เออ ล่ะ ตังเพก็หยุดละ ตะกี้บ่เรื่อง เจ้า ตึงไปละ เจ้า เจ้า ฟังดีเจ้า เป๋นก๋ำลังใจ๋ นะเจ้า ขอบคุณเจ้าแม่ ขอบคุณมากๆ จ้า สาธุเจ้า แจ้งข่าววันพรุ่งนี้บ้านฟ่อนกับบ้านศาลาหลวงเนาะ เอาประกาศต่อ โยมปี้อาลี สิทธิบุญธรรม 150 บาท กระเบื้องหนึ่งกล่อง ป้อสนั่น ตาโน ศาลาบัวบก ร่วมสมทบมาแหม 50 บาท แม่อุไรวรรณ อภิธัญญากร กระเบื้องหนึ่งกล่อง 150 บาท แม่จันทร์สม เส้นทองหลาง กระเบื้องหนึ่งกล่อง 150 บาท แม่ปราณี สายเครือมอย สมทบมาแหม 50 บาท กระเบื้องแม่คำปัน มูลเมือง กระเบื้องแหม 50 บาท แม่ย่าเรียบ วังสมบัติ กระเบื้อง 200 บาท แม่บัวไข่ กิ่งก้ำ บ้านต้านะ สมทบมา 100 บาท แม่สุภาพร อินทรีย์ บ้านฟ้อน กระเบื้อง 100 บาท แม่นิตยา ปินตาคำ กระเบื้องหนึ่งกล่อง 150 บาท แม่อุไรวรรณ อภิธัญญากร กระเบื้องหนึ่งกล่อง 150 บาท แม่บุญเทียม ใจแก้ว กระเบื้องหนึ่งกล่องนะ ท่าเขาน้อย 150 บาท แม่อุไรเนาะ แม่อุไรนี่บ่ใจ้อภิธัญญากร แม่อุไร ท่าเขาน้อย เนี่ย คนละคน ตะกี้แม่อุไร อภิธัญญากร เรียบร้อยละ แม่บัวขาว ลังกาปอน กระเบื้องนะ ปี้น้องท่าเขา 150 บาท ครอบครัวแม่จุ่ม เครือแก้ว น้ำโจ้ ฮอมทรายมา 100 บาท สาธุเน่อ เจริญปอน แม่สุแก้ว สอนศรีนุสรณ์ เจ้า กราบไหว้สาเน่อ แม่สุแก้ว สอนศรีนุสรณ์แน่ เจ้าแม่ ฟังชัดเจนดีเน่อ ตะคืนบ่ได้ ปุ๊ดเกิ่งปุ๊ดก๋าง เออ น่ะ ตะคืนถ้าจะ มันจะดับตี้อันปากตางเจริญปู๊นน่ะ ตางเพ่มเป๋นหยัง เจ้า ฟังหน่อยก็ได้ โอ้ โทรหาเปิ้นบ่จบรายก๋านนะ เจ้า แม่สุแก้วก็ฮ่วมบุญโดยหนึ่งกล่องนะ เจ้า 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 ประกาศเถิงจ้ะ เจ้า เถิงแล้วเนาะ เจ้าแม่ เจ้า ฝากฮอมมันพระครูกัลยาแหม 100 เจ้า เจ้า สาธุเจ้า เจ้า กราบไหว้สาเน่อ ท่านพระแม่เจ้า สาธุครับ ฟังตลอดนะเจ้า เจ้า สาธุ ขอบคุณนี่แม่ โอ้ ก็กลางก็นึกว่าบ่ได้ฟังอะวันนี้น่ะเจ้า นั่นก๋า นั่นก๋า นี่ก็กึ๊ดเหมือนกั๋น เจ้า มันฮ้อง มันน่ากลัวไปเลยอะ เออ ใจ้ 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 มันมาเร็ว เออ มันตึ้งตั้ง ตึ้งตั้งแต๊นะเนาะ ตึ้งตั้ง ตึ้งตั้ง มันน่ากลัว มันนึ่งปิดหมดอะ โทรศัพท์ ใจ้ ใจ้ วิทยุ สาธุ สาธุเน่อ สาธุเจ้า อีแม่เนาะ เอ้า แม่สุแก้ว สอนศรีนุสรณ์ ศรีพร ศรีเตี้ย หนึ่งกล่องเนาะ 150 บาทเหมือนกั๋นนะ แม่สุแก้ว 90 แม่สุแก้ว หนึ่งกล่อง 150 บาท อ้าว ศรัทธา แล้วตะกี้เถิงไหนนะ บ้านหม้อเนาะ บ้านหม้อ บ้านหม้อ ทรายเนาะ แม่กัลยา ตา บ้านห้วยงู 100 บาท นี่ฮอมไฟมา แม่จำรวย ตา อำรวย ตาเถื่อน 100 บาท แม่สุพรรณ ยะเพ็ง บ้านหม้อ บ้านหม้อ แม่สุพรรณ ยะเพ็ง บ้านหม้อ 100 บาท แม่บัวเรียว ตะทาง โป่งหนอง เวียงป่าเป้า แหม 100 บาท เอ้า เจริญปอน แม่จัน ป่างิ้ว ตี้มาหมอเมาะ เออ น่ะ ลำปูนก็แม่ เออ มาเวียงเนี่ย อ๋อ โอ้โห ก็ได้ออก มึงได้ขอหมอออกละ เวียงป่าเป้า ได้ 2 กะ คืนแล้วนี่ อ๋อล่ะ เจ้า เออ ได้ 2 คืนละ เออ นั่น แล้วหมอว่า ตั้งแต่วันตี้ 11 ตั้งแต่เดียวอะ มีถึงไข้ ไข้หนาวก็หนาว ไข้ฮ้อนก็ฮ้อน เออ เป๋นอย่างอั้น ไข้มันอย่างใด จริงๆ นะ แล้วก็อยู่ในโรงพยาบาลนี่ก็ฟังท่านตวยอะ เออ นะ เจ้า เออ สาธุ สาธุ เจ้า บุญฮักษาหายเร็วๆ อีแม่ เจ้า มันคงได้ อย่างใดถ้าหมอใหญ่มาจะได้ออก ออกหมูนะ เพราะว่าเลือดออกหมู เปิ้นหมูว่าเป๋นอะหยังวะ เออ น่ะ บาดเดี๋ยวนี้นะ เออ น่ะ เออ แต่ว่าอันกระแสเลือดติดเชื้อก็บ่ใจ้ แล้วก็มากระแสเลือดติดเชื้อนะ เออ มีเลือดอะหยัง หมูไปหมูกี่เตื้อละ เดี๋ยวนี้ เจ้า เลือดนะ เจ้า เอ้า ดาลังปะกั๋นเนาะ เป๋นหยังเนาะ จะได้ฮักษาถูก เจ้า เจ้า สาธุเจ้า อีแม่ เจ้า บ่ต้องห่วงเนอะ เจ้า เจ้า ห่วงก่ะ ห่วงก่ะ เออ ห่วงกั๋น เจริญปอนแม่เพ็ญนะ ลำปูน อาจารย์เจ้า พระอาจารย์ วันนี้ 30 สเปซ หืม บ่ได้ไปเจ้า พระอาจารย์ อ๋อ ไปธุระเจ้า อ๋อ เจ้า เป๋น เจ้า หยังไง อย่างใดจะโอนฮอมพระครูตวยนะเจ้า เจ้า ได้ก่ะแม่ ได้อยู่เนาะ จะฮอม เจ้า 100 นี่อะค่ะ ได้ ได้ มันมีผ้าป่าตวยกะ ผ้าป่าไป มีผ้าป่า อัน ไปวัดนะกะแม่ วัดแม่หลองใต้นะกะ เออ จะโอนหื้อ 200 นะเจ้า เจ้า ได้แม่ เอาไปฮอมเปิ้น 100 ได้ ถวายผ้าป่า 100 เนาะ เจ้า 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 ผมจะโอนหื้อนะเจ้า เจ้า เฮาบ่ได้อันนี้ ฟังมันน่ากลัวอาจารย์ โอ้ ใจ้ฮะ ฟังไม่ฟังเลยอะ น่ากลัวไอ้แม่ ตึงตั้ง ตึงตั้ง ยังบ่ฮู้ เจ้า เออ เจ้า โอ้ น่ากลัวขนาดเลยอะ เจ้า เหมือนกั๋นลูก ได้ยินนะเจ้า เจ้าแม่ เจ้า สาธุ เอ้า ศรัทธา เวลาหมด หมดเวลาแล้วเน่อ อา ติ่มตันประกาศกำจะ เดี๋ยวจะประกาศวันอื่นเน่อ ตะกี้เถิงไหน บ้านโป่งเทวีเนาะ เออ แม่เดียวตะทัน บ้านโป่งหนอง เวียงป่าเป้า 100 แม่ยอดวง โปรา โปธา ก็โปธากั๋นเนาะ โป่งเทวี 100 ป้อบุญเหลิม แม่บัวรวยแรงจริง 200 แม่บุญยืน แม่เล ป้อบุญยืน แม่เล ท่าคล่อง 100 แม่มานี สุตันแก้วนะ 100 แม่รุจิลาวงศาสาลิศ 100 แม่ลัดดา กันทะวงศ์ โป่งเทวี 100 แม่ลา โยนิด เวียงป่าเป้า 210 บาท เอ้า เหลือแหมสองหน้า เอ้า ศรัทธา อันนี้ทวนตี้เกยประกาศไปแล้วก็มี แต่ว่าทวนเพื่อว่าบางคนตี้เปิ้นบ่ได้ยินจื้อแล้วเปิ้นจะว่า โอ้ จะใดแม่ฮอมไปแล้วบ่ได้ยิน เวลาหมดแล้วเน่อ ขอนำรายการจากลาไปก่อน ขอความสุขความสวัสดีจงมีแก่ศรัทธาทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันพรุ่งนี้ไปบ้านฟ้อน บ้านศาลาหลวง แล้วก็บ้านปงแสนทองเน่อ เดี๋ยวจะน้อยใจ๋แหมว่าคนเฒ่าบอกเน่อ